아, 여기는 미역국이. 아, 또 미역국 죽이네. 야, 이렇게 한 하나씩만 떠도 되겠더라. 하나 같이 그냥 먹어요. 이거 조금만 좀 더. 이거 뒤에 아, 여기서 밖에서 밥을 짓는다는 게. 골짜기도 괜찮지? 그래서 나무를 내야 됩니다. 좀 밑으로 집어내야 돼요. 밑으로. 밑에 것을 옮겨드릴게요. 그걸 옮길 수 있겠어요? 오케이. 어우, 너무 잘하시네요. 오, 예. 바글바글. 이거 놓고 만지냐고. 겉만 타버려. 그만 타고 냄새가 안 나. 이렇게 만들어서. 그냥 뭐시기 해야 돼. 수술 해야 돼. 수술. 수술을 데치고 있네요. 자, 한번 데쳐놓은 것 같은데. 좀 더 데치는 게 좋아. 정말 안 하시니까. 완전히 당황했는데. 아, 물을 뿌리는구나. 속에다 물을 뿌리는 게 아니고. 아하. 밥이 되진 않을까요? 허리에 토박이 밥상이고. 네. 이제 밥한 불에다가 고등어를 좀. 숯이 없잖아요. 불을 그려야 돼, 불을. 불을 그려야 돼. 될까요? 앞으로? 정품으로 정품으로 가는 이거 한 번만 하고 하지 말고 이렇게 모든 것이 이어서 다음 회장 때 사야 돼요. 우리 사하고 이것을 이리 있으면 끝난 거지, 뭐.